Iti vidho bhagava arahant dhamma dhambuddho Vaisa sarana dhamma no dukkato loka vidhu Anuddharo purita dhamma dharati Tathare va manuddhanam buddho bhagavati Asaineya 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 Abhameya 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 Najansa manaishinkanto guna bonandane Lungwa odong bhiso no mudo miyaswapaya Arahan lungga dhumyato dila gong damadhi gong binya gong Vimodhi gong vimodhi nyana dhatana gong dhune bhiso no mudo chao Luna bhyama dhata vabong dhoi puzo dhugo kanyudo mudai pedo miyaswapaya Arahan vadana ne bhagava dhatao ngaya gilita nye jiru ma Kenwe sinjero mubedo miyaswapaya Arahan lobha dhoda moha sashito gilita yanduro go Pedato mubedo miyaswapaya Arahan dhanara se yathao gano go Chopyato mubedo miyaswapaya Arahan mimo mikwe chinkate sinje yue Sekwe yamashiro mudo miyaswapaya Dhamma dhambuddho tisa leva kate no deyaro go Duravata nima kambe guranya uswampya Suzan shafwega mangan swadiro mudo miyaswapaya Vaisa sarana dhambano vaisa mido nyandu tomba nyandu shepa Sarana mido chikan jindaya sangabharune Pizungto mubedo miyaswapaya Dukato dadawadu a ajo miyajau Hukman dozaka gongkota miyasura mudabedo miyaswapaya Dukato mikin shibhya dindado muyapin Gongswa dwajin gongswa pichin shiro mubedo miyaswapaya Loka vidu loka yi ajong aya long zongho Agong asin di miyendo mubedo miyaswapaya Anoutaro miyasong pyato di la gong Damadi gong binya gong vimodhi gong Vimodhi nyana dhatana gong do nimbi zongdo mudo jang Loka da along nai miyasong pyato mubedo miyaswapaya Purita dhamma dharati yinji leima binya adhi masija adhe madhiwa adhewe Soma betai to bogodu a yinji leima binya biwa achoja on Soma tondendo mudabedo miyaswapaya Anoutaro purita dhamma dharati Soma tai to bogodu a nyunja tondendevien Soma munai adhu masi amyasom pyato mubedo miyaswapaya Dathari wa manuddhanam chandaya jong langong nyumbya Soma to mudaywe Lunado isayamya ase pyato mubedo miyaswapaya Pouto daya along zongo agong asin dito mubedo miyaswapaya Bhagavā bhaṅdho nanda gandho nanda nyandho nanda Dagurho nanda do nilohvā okdhoṁ bhijundho mubedo miyaswapaya Arānsa shito kubhādho gondho sivādho gondho Ananda gondho jizuro abhaṅdho nil bhijundho mubedo dhito tinshadabhanyu miyaswapaya go Payaravira diyote miyano laso moye shakho buza pumyo mancha garava i miyaswapaya Dwakhato bhagavato dhamo Dhanetiko akaliko ehi padiko obhaneiko Vesadam viridabho vinyuhiti Bhagavata miyaswapaya di Ekhato hojato muvato dhamo dayato di Dvakhato gilita nyinyong gomu mangan swa ho ato diyato miya bhavetaka Dhani jiko jinyan ato leye mimo kodain dwe mihnain do diyato miya bhavetaka Akaliko achi akwe masain lembe ade lengen chichin ajupitato diyato miya bhavetaka Ehi badhiko lava jilevahu jinyan atoyan paiman daidon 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 miyapavetaka
โอปะนิโกมิมิปันนะไนติอองจิสังไตโตเตยาโดมะปะเวระกาเบสะตังเวริตะโกวิญญูหิเตยามินติติปัญญาสีสิบาอริยามะตะเลยโกเตยาเนโกอติติติเมขันษายะโตเตยาโดมะปะเวระกาด้วยคาตะอะสะสีโตอีกุณโณ 6 ปะเนปิสงโตมุโตเมลิบาโพลิบานิพพานปริยะอาภิเสวะโตเตยาโดมะโก พระญาณฤทธิ์ดอธิยุทธิเมียนุละสมุยิชะโคปูโซผู้เหมียวมันช่อกระโดบาอิยัสวาพะยาโลปฏิปันโนภควะดอตาวกะตังโกอุโสปฏิปันโนภควะดอตาวกะตังโกญายะปฏิปันโนภควะดอตาวกะตังโกตามิสิกปฏิปันโนภควะดอตาวกะตังโกยะริรันสัตตาริปุริตะยุกานิอัตถปุริตะปุคคะลา เอตังภควันโตตาวกะตังโกอาหุเนยောปาหุเนยောเดขิเนยောเอสลิกะระเนยောอนุตตระปุญญะขะตังโลกัตตาติภควันโตมัสสวาพะยาอิตาวกะตังโกทะวิตาปองตังอะโรติโตปฏิปันโนโลภะโทสะโมหะกิญจังทีละตมะริปัญญาอะจิงกังโกกังสวาจินโตมุโตตังอะโรเมปะเวระกา อุโสปฏิปันโนโกนุสิทธะอกอกุมะกิญญ์ผ่องมันสวาจินโตมุโตตังฆาโรเมปะเวระกาญายะปฏิปันโนสิยัญญิยังนิพพานลุงาติยောสวาจินโตมุโตตังฆาโรเมปะเวระกาตามิสิกปฏิปันโนตุญญากาปุฏติโยเตมุเนติเตนไถตังอองจิจันโตมุโตตังฆาโรเมปะเวระกาอาหุเนยောอะยะเวมะโตเลสงลายฤ เบลูปูโซไทเบลูดีโกขันยุโดมุไทตตังฆาโรเมปะเวระกาบาหุเนยောฉิเมนุอะติเอตะญะอะตเวอะทุจุเวนทาโดสากองตอกแควกุโดเลเบลูปูโซไทขันยุโดมุไทตตังฆาโรเมปะเวระกาเดขิเนยောนังตะมะลนโลกานัยกองโยยามิหุยงจีฤเบลูดีโกขันยุโดมุไทตตังฆาโรเมปะเวระกา อินทรีย์กระณียอกองโยฉันทะมันสวายะมีหุยงจีเหมียวโกละเยเลอมโมยิชิโคไทตตังฆาโรเมปะเวระกาอนุตตระปุญญะขะตังโลกัตตะกองมุโยโกไสปโยยันอโลงาตัตตวะปองอิอะกองโซเลยามีผิดโดมุโตตังฆาโรเมปะเวระกาโตปะนิพพานะอะสาสีโตอิโกบาโตกุณโฑโรเน ปิสุณโณมุโตมัคคทังปุคคุเลบาพละทังปุคคุเลบาอาภิญชิบาโตริยาปุคคุอะปองตังฆาโรเมกุพะยาระวิโรธิยุตติเมียนุเลมุอยู่ชิโคปุโซผู้เหมียวมันช่อกระโรบาอิยัสวาพะยา อิติปิโตภควาอะระหันตมะตัมพุทโธ ไวยสารณะตัมปันโนทุกขโตโลกวิตุอนุตตรโรปุริตธรรมตารถิตถาเทวะมนุตตานังพุทโธภควาติอาสิณเณยอาสิณเณยอาสิณเณยอัปปเมยอัปปเมยอัปปเมยมัจฉันสมนัยชิงคังโตกุณโณปอนันตะเนโลวะอุตตมปิสุณโณมุโตเมสวาพะยา อรหันต์ลุงเกตุเมตตาตีละกงตมาธิกุปัญญากุวิมุตติกุวิมุตติญาณทัตตนากุโตเนปิสุณโณมุโตจอกลุณัพพมาตัตตวะอะปองโตอิปูโซทุโกขันยุโตมุไตเปโตเมสวาพะยาอรหันต์วาทนาเนตะกวาตะท้องงายากิเลสาอัญญิจิโตมะ เกวีสิงเจรมุเบโตเมสวาพะยาอรหันโลภะโทสะโมหะอาสาสิโตกิเลสตายันดุโรโกเปตตโตมุปีโตเมสวาพะยาอรหันตันตระเสยยะท้องกันโตโกชุเพตโตมุปีโตเมสวาพะยาอรหันมิหม่องมิกวะฉิงคะเตสิงเจยฤสึกเวยามะสิโตมุโตเมสวาพะยา ธรรมะตัมพุทโธทิสสาลีบะขะไถโตเตยารุโก
ดูระวังนิมกันเบกุไรเนื้อสัมผัสสุดเส้นชาวเพียงมังกรสวัสดีรอมุดอมยศสวัสดีอาเวชาสารนาดันบันโนเวชามีดอเนื้อดูตรงบ้านเนื้อดูเสบ้าสารนามีดอเชิงเจนเดียสังอาบารุเนปีสุรอมุเบดอมยศสวัสดีอาดูกระดอดตะวันดูอาอจูมยาจังห้องมันดอจักกางกุตามยศสุรอมุดับเบดอมยศสวัสดีอา ดูกระดอนไม่เก่งเสียเพียงเดียวมุยาเพียงกองสวัสดิ์จึงกองสวัสดิ์เพียงเช่นสีดอมุเบดอมยศสวัสดิ์เพียร์โลกาวิดูโลกาอีอาจารย์เอียลงทรงกูอากงอันเส้นที่มีดอมุเบดอมยศสวัสดิ์เพียร์อันโลกดอมมีมีทรงเพียรดอดีละกงธรรมดีกงปีนยากงวิมุติกงวิมุติญาณนาทัตนากงโดนเนียนพิจงดอมุดอจัง โลกะดะอโลนัยเมียสงเจดอมุเวดอมยศสวัสดิ์เพียบุริตาธรรมดารถิยินจิเลมาปัญญาอดีมชิจาเดมจิวะเดวิสุมาเบตัยโตปุกุตุอาหินจิเลมาปัญญาบิวะอชุจาอังสุมาตุนเดนโตมุตตะเบโดมยศสวัสดิ์เพียอนุตตรบุริตาธรรมดารถิ สมาได้ดอกบุกุดูอาหิวจัดดอนเดินไปเป็นสมามุนายอดูมชีอเมียสงเพียดดอกมุเบดอมยศสวัสดิ์เพียได้ทารีวะมโนดานังฉันตายาจองลังองยมยาสมาดอกมุได้เวลุนัดดูอิสยามยาเสพเพียดดอกมุเบดอมยศสวัสดิ์เพีย ภะคะวะมงโดอนันตกันโดอนันตญะโดอนันตตะโกโรอนันตโดนิโลวะอุตตมปิสงโดมุเวโดเมสวะเพียอรหังสัจฉิโดโกวาโดคงโดสวะโดคงโดอนันตกงโดจิสุโดอะปองโดนิปิสงโดมุโดตะโดทินชาตะเปญุเมสวะเพียโก พยาลีดอดีโยเดมียนุเลโสโมเยชโคบุโสภูมิโยมันโชกะโรบาอิเมสวาเพียตัวขาดอบะกวาดอธรรมโมลันเดจิโกอากาลิโกเอหิปัตติโกอบานิโกเบสะดังเวริตะโบวิญญูทิติบะกวาดามยสวาเพียติเอขาดอหจาโดมุอะโดธรรมโมเตยาโดติ ตัวข้าดอกกิเลสานิยองก็มุ่งมั่นสวาโฮอัตโตเดียดอมยาบาเวดกาดันเดจิโกจิจังอาทุเลยมีหม่อมโกรันด้วยมีนายโตเดียดอมยาบาเวดกาอากาลิโกเอเชเอควันมาสายเล็บเอเดลเลงเชเชจูปิดดอเดียดอมยาบาเวดกา เอหิปัตติโกลาภจิเลวะหุจิจังอาทุยังเพิ่มมันได้ดวงได้ดอกเดียดอมยาบาเวดกาโอปะเนยโกมิมิตันตานายดีอังจิสังได้ดอกเดียดอมยาบาเวดกา ด้วยข้าด้าอาศัยดอยกงโนชาวบ้านเนี่ยที่ทรงดอมุดอเมลีบาผู้ลีบาในบัมบารียาอาพิเศษบาดอยาดอมยาโกพยาลีดอยที่โยเดมียนุเลสโมยเวชโคปุโสภูมิโยมันโชกะดอวาอิมยศสวัสดิ์เพียดอบดีบันโนภะกวาดอตาวกะดังโกอุโสบดีบันโนภะกวาดอตาวกะดังโก ญาญาปฏิปันโนภะคะวะโตตาวกะตังโกตามิสิปฏิปันโนภะคะวะโตตาวกะตังโกยะริรันสัตตาริปุริตายุกานิอัตถะปุริตาโพกะลาเอตังภะคะวะโตตาวกะตังโกอาหุเนโยปาหุเนโยเดขิเนโยเอสะลิกะระเนโยอนุตตระปุญญะขะตังโลกัตตาติภะคะวะโตเมสวะพะยาอิ ดาวกะตังโกทวีตาบองตังการอดีโตปฏิปันโนโลภะโทสะโมหะกิญจังดีละตมาริปัญญาอจินกองโกกองสวาจินโดมุโตตังการอเมปาเวดกา
อุโสปฏิปันโนโกโนสิทธาอกอกุมะเกยังผ่องมันสวาจินโดมุโดดังอารมณ์ยะปาเวระกายายะปฏิปันโนสิยะญิยะนิพพานลุงาติยอสวาจินโดมุโดดังอารมณ์ยะปาเวระกาดามิสิปฏิปันโนตุญญากาปิฏิโยเตมุเนติเตนไทตันอองเจจันโดมุโดดังอารมณ์ยะปาเวระกาอาหุเนยออะยะเวมะโดเลสังลาฤ เบลูปุโซไดเบลูดีโกขันยุโดมุไทตอดังอารมณ์ยะปาเวระกาบาหุเนยอฉิเมนุอะติเอตัญญะอะตเวอะทุจุเวนทาโดสากองตองภเวโกโดเลเบลูปุโซไดขันยุโดมุไทตอดังอารมณ์ยะปาเวระกาเดขิเนยอนังตะมะลอโลกานัยกองโยยะมีหุยงจีฤเบลูดีโกขันยุโดมุไทตอดังอารมณ์ยะปาเวระกา เอ็นสลีกระนิยกองโยชันตามันสวายมีหุยงจีมโยกุเลยเลอมโยยเชโคไดตอดังอารมณ์ยะปาเวระกาอนุตตรังปุญญะเขตังโลกัตตะกองมุโยกุไซปโยยะอโลงาตัตตวะปองอิอกองโซเลยามีผิดโดมุโดดังอารมณ์ยะปาเวระกาโตปะนิพพานะอาสาสีโตอิโกบาโตกุณโฑโรเน ปิสงโนมุโตมัคคทังปุคคุเลบาพะละทังปุคคุเลบาอาภิเสบาโตริยาปุคคุอะปองตังฆาโรเมกุพะยาระวิโรทียุตเตเมโนเลอมุยเวชิโคปุโซภูเมมันโชกะโรวาอิเมสวาพะยา